어때 연어? 바나나! 바나나 연어 안 먹잖아? 오우 놀랬어! 쫄버들! 모카나 안다! 모카나 역시 온다! 두꺼져? 얘는 반풀 반응이 없더라고 모른다! 연어 오고 갔어? 아가야? 오늘 너무 고맙어! 컴! 왔다 왔다! 이거지! 이거지! 오! 하나 빼서 간다! 안 먹어! 모카나, 모카나! 모카나 한 번 정볼래? 오! 모카나 하나씩 줘봐! 오! 맵겠다! 오늘 반응도 못 먹으면 맛있을 것 같아요! 오! 맵겠다! 오! 맵겠다! 오! 맵고! 선생님이랑 밥 먹으면 먹으면 맛있는데... 맛있다, 맛있다, 여기 까지 왔는데? 여기 까지 왔는데? 얘가 오는 애가 아닌데? 뺄길까 봐. 맛있어? 어느 맛이지? 자진 맛이 제일 무섭다. 관심, 관심. 관심, 관심. 아까는 아예 번쫄다. 어림아. 앙컷 먹고 싶어요? 따라해 먹어보자 냄새 맡아 저는 밥을 먹으러 고통을 먹었다 또 먹기 전에 밥 먹었죠? 밥 먹고 먹었음 밥 먹고 먹었음 밥 먹었음 밥 먹었음 밥 먹었음 밥 먹었음 밥 먹었음 목이 안아주는데, 너무 많이 먹으러 가요 그치? 밀먹어버려 이거 뭐 먹을래? 단무지 꼬리꼬리 꼬리꼬리 먹으러가니까 먹어도 먹고있다 먹으러가니까 밥에 먹으러가니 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 너무 잘맞는다 얘는 목가 아예 까맣다 목가 먹나? 목가에 자갈증씩 보일은 복숭네 마이모라 이런 느낌인데? 야 뭐 봤지? 이 마이모라 이런 느낌인데? 복숭아 다른 거 안 먹는 거 아니야? 우리 애들도 이런 거 먹는데 갑자기 안 먹었다 얘가 연기가 연기름인 거 안 먹었잖아 뺏어먹고 복숭아 복숭아 맨날 먹는 건데요 복숭아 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 동물이 빼고 다 먹었네 큰 거 작은 거는 복숭아 Part 제가 맛있다. 맛있다. 제복하지 마, 아까. 그거 먹는 거 좀 있겠어요? 잘 먹어. 맛있어. 남은 지금 배부리는 게 와서 온다. 아이고, 맛있어. 돌체, 일로 와서 먹어. 어디 가? 2, 1, 2, 2, 3, 4. 들어간 거, 못든. 문구진. 들어간 거. 문구진. 물이 조금 통하다가. 물. 물. 물을 먹기. 물. 물. 물을 감소해서. 물. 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 다음 영상에서 만나요.